กำลังแรงใจให้พี่น้องเอ้ย ว่าสิผ่านแต่โดนๆ ก็บ่ผ่านจักเทื่อ อันนั้นน่ะ ดีดขึ้น ดีดขึ้น บัดนี้ก็ยุบลง จักเป็นนำ จักเฮ็ดผิดพลาดประการแท้สิ่งใด โอ้ย จะแม่นเอาใจซอยพวกอันที่เขาเจ้าไปอันนั่นซะเนาะพี่น้อง เขาเจ้าไปซอยคนนั่นที่ตึกถล่มเนี่ย จะแม่นอันกู้ภัยเพิ่นจะแม่นเอาอันกำลังกายกำลังใจซอยคักซอยแน่ เฮาก็ได้แต่ลุ้นอยู่ในโซเชียล ได้ตั้งแต่ยกมือท่วมหัว ให้รอดปลอดภัยเนาะ เทิงเบิดทุกคนล่ะ บุญรักษาเทวดาคุ้มครอง เพิ่นจะแม่นงัดหินงัดหยังซอยคักซอยแน่ โอ้ย เห็นเขาเจ้าเฮ็ดแล้วจะแม่นอ่อนซ้อนแฮง เอาใจซอยว่าซั่น อยากให้ผู้สูญหายรอดปลอดภัยมาเนาะพี่น้องเนาะ ผู้เพิ่นบ่ยังก็ให้ได้เอาร่างออกมา เบิ่งแหน่ ครับ เอา เปลี่ยนกระดอนมาทางพี้แล้ว เป่าปีเป็นๆ เลย จักหน่อยก็ยันก็สิได้ไปล้างถ้วยล้างจานให้เขาเด้อพี่น้อง นี่จักหน่อยก็ได้ ยันเขาเอิ้นแฮงๆ เสียงดังก็สิได้ปิดเสียงไว้ ไลฟ์สดยามใด ปิดแต่เสียง ผู้ใดเข้ามาก็แล่นหนีจากเลย โอ้ย ปิดเสียงประจำพี่น้องเอ้ย จักเฮ็ดจั่งใดเฮา คือว่าน่ะเนาะ ความบ่สะดวก บ่อยากให้สึก บ่อยากให้เขาเจ้าเสียงเล็ดลอดเข้าไป ยามเวลาเขาเจ้ามาเว้าโทรศัพท์อยู่ ย่างมาแล้วก็มาเว้าโทรศัพท์ สูบยาอยู่ใกล้ๆ นี่ โอ้ย ผู้ข้าเหม็นยาคัก สูบคัก เขาเจ้าละสูบยา เขาเจ้าละเรียนสูงซื่อ เขาเจ้าละสูบยา โอ้ย พี่น้องเอ้ย จักเป็นหยังข้อยสูบยา ผู้ข้าเหม็นคักคือหยัง ยังเป็นโรคหอบหืดอยู่ ยังเหม็นสูบยา จักสิเฮ็ดจั่งใด กินยาแฮงๆ เทื่อมันปิวเข้ามาในห้อง มันบ่มีหม่องใดสิอันนั้นเนาะ มันก็อยู่ใกล้ๆ นี่เนาะ อันนอนยามมื้อคืนเสียงใดก็ดัง เสียงใดก็ดังจืดๆ อยู่เด้พี่น้อง แต่ว่านั่นก็บ่อยากไล่ดอก มันชินหูแล้ว มันอยู่หลายปีแล้ว 20 กว่าปี จนชินหูอยู่ ใดก็อยู่ติดกันกับผนังนอนนี่ ผนังห้องดังอยู่เบิดคืนจนหูมัมๆ อยู่ ยามเพิ่นอาบน้ำมาเดิกมาดื่นเท่าใดก็อัน มันบ่จักคำสิอัน นั่น จำเป็นจำใจก็ เสียงเบิ่งดู เสียงใดดังแต่ละเทื่อ จนนั่นจน ผู้เพิ่นบ่ชินหูเพิ่นก็บ่ชินน่ะวะ แต่เจ้าของอยู่นี่หลายปีแล้วก็เลยธรรมดา